출발하겠습니다. 모두 안심하고 싸워. 내가 옆에 있으니까. 와, 실력 발휘해볼까? 여기에 서는 것이 나의 사명. 아이들의 비명 소리가 들려? 듣고 있어. 와, 다들 이쪽으로 와! 저 깊은 바다에서 찾아왔습니다. 어떤 싸움이든 음모를 실현시킨 자들이 웃고 있는데도 너는 눈치채지 못하고 있구나. 진의 춤을 보여주도록 하지. 알겠습니다. 다들 이쪽으로 와! 상상해본 적 있어? 친구도 고향도 두 번 다신 돌아오지 못하게 되는 것을. 기도는 필요하지 않습니다. 와, 실력 발휘해볼까? 빅토리안 바그바이브. 내가 들어왔던 통곡을 너희에게도 알려주도록 하지. 다키준 이시의言語にするは規律。大気中 자, 나를 넘어서거라. 날 쓰러뜨리겠다고? 뭘 믿고 그러는 거지? 기다리고 실면으로 돌아가세요. 한 발짝도 물러서지 않겠어. 모든 장애물들을 부숴버리는 것이 폭풍의 임무다. 스스메! 자, 놓치지 않겠어. 자, 좀 더요. 임무 완료.